না কে বা কারার আত, আমি সবর নাম কইয়ার। আজকে আমি একলা ফাঁসিতাম কিতার লাগি? হ্যাঁ, আমি তোরে বিশ্বাস করি দিছি, তুই অউ বিশ্বাসর আমানতরে কিতা করলে, খেয়ানত করলে। তখন আমার মিজাজটা নষ্ট অইছে, আমার মাথা গরম করিস না। আমি মার্ডার করছি, আমি শেখ রাজু কইয়ার। আসলে আমার নিজর কাছেও খারাপ লাগের, খুব বড় এক ঘটনা ঘটছে। আর ঘটি গেছে, আল্লাহর হুকুম অইছে। আমি রনিরে নিজর লাখান দেখতাম, নিজর ভাইর লাখান, খুব বিশ্বাস করতাম তারে, বুঝছইন নি? খুব বেশি বিশ্বাস করতাম তারে। করিয়াও আমি আমার পার্সোনাল জিনিস দিছি, দিয়া তারে কইছি, "ইটা দেখাইস না কেউরে।" যাউক, হে আমারে কইছে, হে কইছে আমারে যে, "বদরুল ভাই আমার গেছে ইগুন জুরে নিছইন ছবিগুনতা।" কিন্তু আপনারা দেখউক্কা, আইজ রনি মারা গেছে, কিন্তু এর পিছনে কে বা কারার আত, আমি সবর নাম কইয়ার। আজকে আমি একলা ফাঁসিতাম কিতার লাগি? আমি একলা ফাঁসতাম কেনে? আপনারা দেখউক্কা, কয়দিন আগে রনিয়ে দুমসে তার আইডি থাকি ছবিগুনতা ছাড়ছে। আমি বিশ্বাস করি দিছি, এ যেটুকু প্রোগ্রাম অয় গোলাপগঞ্জ, এ আমারে প্রোগ্রাম থাকিও কইছে, "ভাই, আমার মোবাইল থাকি বদরুল ভাইয়ে ছবিগুন নিছইন গি, নিয়া তান বউরে দিছইন, দিয়া তুমার গেছে, তান বউর গেছে গেছে।" কিন্তু বদরুলে তো তার আইডি কত ভাইরাল আইডি, একটা বার ছবিগুনতা ছাড়ছে না। তার আইডি কত ভাইরাল একটা আইডি, একটা বার ছবিগুনতা ছাড়ছে না, ছাড়ছে না, বরঞ্চ খালি রনিরে দি চুলাইয়া দিয়া দিয়া রনিরে দি আমারে গাইলাইলো আইছে খুব বেশি। আমি রনিরে কইছি, "দেখ, আমি তোরে ভাই বিশ্বাস করি দিয়া, বিশ্বাস করি দিছি, আর আমি যদি বিয়া করি, কুনু হালার কিছু যায় আসে নি। হ্যাঁ, আমি তোরে বিশ্বাস করি দিছি, তুই অউ বিশ্বাসর আমানতরে কিতা করলে, খেয়ানত করলে, ইটা ঠিক না।" আমি বুঝাইছি তারে। এরপরে হে আমারে বাদে লাস্টে বদরুলে আমি হুনছি কান্দাত হিকাইয়া দিরা, গাইলা, কো আইতো গোলাপগঞ্জ। হে উঠিয়া কইছে, "আয়, নটির ফুয়া, সুতমানির ফুয়া।" গালাগালি করছে খুব খারাপ ভাষায় রনিয়ে। তখন আমার মিজাজটা নষ্ট অইছে। আমি কইলাম, "দেখ, আমি তোরে বিশ্বাস করি দিছি, তুই কিতার লাগি গালাগালি করস? তুই বুঝরে না আমার সম্পর্কে আগে জান, আমার মাথা গরম করিস না। আমার সম্পর্কে জান, আমি নিজরে চাইয়া নিজে চেঞ্জ করি বিদেশ যাইতাম। আমার সম্পর্কে জান, তুই জানিয়া মাত।" হে কইছে, "তুই কিগু, আয় গোলাপগঞ্জ, ফাড়িলিমু, ছিড়িলিমু।" কিন্তু জিনিসটা আপনারা দেখইন জানো, চাইলে তো বদরুলে ই ছবিগুন ছাড়তো পারে তার আইডি থাকি। হে ছাড়াইছে না, রনিরে দি ছাড়াইছে, রনিরে ব্যবহার করছে। হে প্রয়োজনে অলা আমারেও ব্যবহার করতো। আর ইনো যে আমি একলা কিচ্ছু, ইলা কিচ্ছু নায়। ইমুরে লইয়া যে তাইন তাইন যে নাটক করছইন গোলাপগঞ্জর কয়েকজনে, এক নম্বর অইলা বদরুল। আমি তো ধরা খাইমু, আইজ খাই আর কাইল খাই, ধরা তো খাইমু। আমি মার্ডার করছি। এক নম্বর অইলা বদরুল, দুই নম্বর অইলা বয়স খালিক। এই মাদারচুতে কুপ্রস্তাব দিছে তাইরে, তখন আমি আর বদরুলে তাইরে বাঁচাইছি। তিন নম্বর অইলা স্ট্যান্ডর শাহজাহান, রুফাইল বাড়ি, সেক্রেটারি, শ্রমিক দলর সেক্রেটারি। চাইর নম্বর বেলাল, জায়েদও আছইন, আন্দু গ্রুপর জায়েদও আছইন। তাইন তাইন চাইলে জিনিসটা সুন্দর করি সমাধান করতা পারইন, কিন্তু তাইন তাইন সমাধানো গেছইন না। তাইন তাইন তাইর বিয়ার কাবিনও দিছইন না। আমি একজনরে বিয়া করছি, এতে তো কুনু হালার যায় আসে না, তাইরে বিয়া করছি। আমারে লইয়া অত তান তানর মাথা ঘামানি লাগলো কিতার লাগি? দাও, তাইর ইখান সমাধান না করিয়া, তাইন তাইন ইখানরে বিভ্রান্ত করিয়া, আজকে গোলাপগঞ্জ বড় ধরনর একটা ক্ষতিগ্রস্ত করাইছইন। আমার নিজর কাছে নিজরে খারাপ লাগের। আমি রনিরে মারার উদ্দেশ্য গেছি না, আল্লাহ একজন উপরে আছইন, জানে মারার উদ্দেশ্য গেছি না। আমার খিয়াল তারে কয়টা শাস্তি দেই, হে যে মাইনষর কথায় যে এই ফালাফালি করের, এরলাগি আমি গিয়া তারে স্টেপ করছি, কিন্তু ভুলবশতে গিয়া তার কমরেদি রাগর মাথায় কিতা করছি আমি নিজেও কইতাম পারি না।